ครับ สวัสดีเอฟซีสู่ผู้สู่คนครับ มื้อนี้ลุงหลอดมีรายการบั้งไฟบ้านเหล่าน้อยนะครับ อำเภอเขาวัง จังหวัดยโสธรนะครับ วันที่ 22 เมษายน 2568 รายการบั้งไฟมีดังต่อไปนี้นะครับ บั้งที่ 1 แอ๊ดเทวดานะครับ บั้งที่ 2 ส.พรพิมลครับ บั้งที่ 3 ฉลองชัยเบิกฟ้านะครับ บั้งที่ 4 ซูเปอร์เฮง 88 นะครับ บั้งที่ 5 เทพสมพรนะครับ 6 กุ้งเจริญทรัพย์ครับ 7 เพชรทวีศักดิ์ครับ 8 โด่งบังยุคใหม่ ขวัญใจประเพณีครับ 9 ส.ราชวงศ์ 10 ธรรมทิน 11 อ.เฉลิมพล 12 หนุ่มเมืองศรี 13 ก้องฟ้า 14 สมคิดการเบาะ 15 ป.ธนวัฒน์ 16 สากลการช่าง 17 ดิวเทวดา 18 โกวิทเบิกฟ้า 19 นายกสิทธิ์สั่งลุยนะครับ ตุลาการโดยอ้ายแกแดเมืองมหาบวก อ้ายสิมงคลรูปหล่อๆ นะครับ หล่อหลายพร้อมนะครับ อ่ะ รายการบั้งไฟกะติ๊กให้สีแดงนะครับ เป็นความชอบส่วนตัวนะครับผม แอ๊ดเทวดามื้อนี้พาทาเศรษฐีนะครับ มื้ออื่นน่าจะหวานเจี๊ยบนะครับ คิดว่านะครับ ส.พรพิมลก็น่าจะหวานนะครับผม ส่วนฉลองชัยนี่ก็พอเชียร์ได้นะครับ ไปเบิ่งกันนะครับ ซูเปอร์เฮง 88 นี่ก็น่าจะหวานนะครับ เทพสมพรก็น่าจะหวานนะครับผม โด่งบังยุคใหม่แฮงสิหวานนะครับ คิดว่านะครับ อ.เฉลิมพลก็น่าจะหวานนะครับ สากลการช่างก็น่าจะหวานนะครับ คิดว่าสิเป็นของดีราคาถูกนะครับ คิดเอานะครับ ลุงหลอดคิดเอานะครับ บอกไว้ก่อนนะครับ เป็นความชอบส่วนตัวนะครับ ติ๊กสีแดง เป็นความชอบส่วนตัว บ่ได้เกี่ยวกับค่ายบั้งไฟใดๆ ทั้งสิ้น บ่ได้รู้จักกันเป็นการส่วนตัว เห็นด้วยก็ตาม เห็นต่างก็สวน ห้ามเล่นการพนันนะครับผม บอกไว้ก่อนนะครับ อันนี้คือความชอบส่วนตัวซื่อๆ นะครับผม อ่ะ ผู้ใดมีข้อมูลหรือคิดว่านะครับผม เห็นต่างจากลุงหลอดนะครับ ก็คอมเมนต์ใต้คลิปเลยนะครับ ว่ามักบั้งใดนะครับ เชียร์บั้งใด บั้งใดเป็นตาเชียร์นะครับ อ่ะ ลุงหลอดก็สิได้เบิ่งข้อมูลมาวิเคราะห์ซอยกันนะครับ เพื่อประกอบการตัดสินใจนะครับ อ่ะ ส.ราชวงศ์นะครับ มื้อนี้ได้ 360 นะครับ จาวนะครับ จาวเกือบส่ำนะนะครับ ในสนามอาจจะได้เชียร์สูงกว่านั้นก็ได้นะครับ ทุกมื้อนี้คนมักมาเชียร์แผลเดียวสูงๆ นะครับผม อ่ะ แผลเดียวเลยนะครับ วัดดวงจั่งซี้นะนะครับ อ่ะ มื้ออื่นนะครับ ก้องฟ้าก็ไปเบิ่งนะครับ ว่าก็ว่าคืออยู่นะครับ ก้องฟ้าจั่งซี้นะ แล้วก็ดิวเทวดาจั่งซี้นะ โกวิทเบิกฟ้าจั่งซี้นะครับ ธรรมทินจั่งซี้นะ โอ้ ก็เป็นตาเบิ่งหลายอยู่นะครับ กุ้งเจริญทรัพย์นะครับ แต่มื้อนี้ลุงหลอดให้ความชอบส่วนตัว แต่นะครับ แพ้นะครับ ต้องขออภัยนะครับ สู้แล้วสู้บ่ไหว ได้ 300 นิดๆ นี่แหละครับ แพ้นะครับ แต่มื้ออื่นลุงหลอดว่าน่าจะหวานนะครับ น่าจะดีกว่าวันนี้นะครับผม ส่วนเพชรทวีศักดิ์นี่น่าจะเป็นของกองคาสโนวา น่าจะเป็นหมัดเด็ดร้อยไร่นะครับผม เป็นความชอบส่วนตัวคือเก่าแหละนะครับผม อ่ะ ไป ผู้ใดไปขอโชคให้หมานนะครับ ส่วนลุงหลอดจักสิไปบ่ไปบ่ยังฮู้นะครับ วันนี้ก็เอาตัวรอดได้นะครับ เนื่องจากว่าไม่ไปนะครับ ถ้าไปวันนี้น่าจะสุดนะ เพราะว่า 8 บั้งกลางๆ ตายรวดนะครับ 8 บั้งรวดเลยทีเดียวนะครับ เชียวแล้วนะครับผม อ่ะ ขอบคุณที่ติดตามรับชมลุงหลอดเอฟซี สวัสดีครับ